月はなんと初の韓国グローバルパッケージでフジテレビのペン見に行きまーす。はい、もう朝早くに家出て空港行って、で出発の、2時間半前ぐらいには空港に着いていたんですけれども、チェックインだけして荷物とかを審査っていうか預けるところまでやってなくて、1時間前くらいには締め切られるので、皆さんはしっかりと早くとりあえず空港に着いたらもう全部済まして手続きを済ませておいてください。はい、で私は飛行機自体も乗るのが初めてで、鉄の塊が飛ぶのは怖くねえかっていう話で、いやマジで飛行機怖かったんですけど、どうにかこうにか、乗れました。はい、でなんかまずペンミが発表されるのが結構ギリギリっていうか1ヶ月前くらいだったじゃないですか。でアンコン行こうかなって思ってたんですけど、それでお金は一応貯めてて、でもまさかのこんなペンミが王子様なんか6人の王子様がどうとかみたいな、そんなコンセプトで来ると思わないじゃないですか。だからいやもう私もマジで転生もののライン漫画みたいなやつ、あれがマジで大好きっていうか結構読んでて、こんなん行くしかねえやろみたいな、行かないと絶対後悔するやろみたいな感じで、いやもう行くしかねえということで友達を引き連れて韓国へ参りました。はい、で友達は普通にただ韓国行きたくてついてきてくれたんですけど、だからグロパはシングルで撮って、43駅のなんかイギリススタイルなんとかなんとかホテルでした。はい、でこれは友達のホテルのロビーで待ってます。なんかイテウォンにしたらしくて空気汚ねえみたいなずっと言ってました。ライズくんいました。今回のペンミのドレスコードがプリンセスネオプリンセスみたいな感じだったんですけど、当然そんな服は持っていなくて、さすがにガチのドレス着てる人ちょっとはいるだろうけど、そんないないだろうっていうことでプリンセス風な服で行こうかなと思ったんですけど、マジで服持ってなくて、だからちょっと韓国で探していましたが、何も見つかりませんでした結局で。一旦諦めて、メガコーヒーに行こうということでウィッシュ君たちがいました。はい、何を頼もうかなと思って、友達おすすめのピーチアイスティーみたいなやつにしました。はい、そして SM の事務所に行きました。ファンヤに行ってきました。マジで閉店ギリギリにいたのであんまり人がいなかったです。でウィッシュ君たちのグッズはなんかエバーランドのやつとかがありました。でフィギュアを買いました。これもライズくんたちでした。こちら日本にも導入お願いします。お願いしますよ。携帯見ててもちゃんとわかります。川崎さんです。これをカバーにします。半眼です。エクソスコープめっちゃいいよね。ランニングしている人がもしかしたら誰かかも。チャリもそうやで、チャリジェノ君とかね。はい、半眼ラーメンをしようと思うのですが、スタバとチキンを持っていきます。多分ウィッシャンたちのコンテンツでも来てたセブン、ハンガーの横のセブンのところでラーメンを作りました。ハンガーラーメン失敗しました。失敗ラーメン大量水2倍ラーメンやばい。普通にノリちょっと辛いでしょちょっといいんじゃないですか。はい、こちらのお食事が朝の10時ぶりの夜の10時半くらいのお食事でございました。もうセブンが閉まる時間だったのでベンチで食べました。おはようございます。今日クローパーの今から引くやつに行ってグッズ受け取って記念品もらって、でしばらく自由時間で5時ぐらいにバス乗って会場行きます。友達が今なんかベーグルとメガコーヒー買ってホテルに来てくれるらしいです。ありがとうございます。乗りますか。これがグロパのグッズたちです。缶バッジとカバンとあと招待チケットみたいなのがありました。でこれはペンミンのグッズです。うちわとどれか3個買いました。開封します。1個2000円。1個プレゼン1万5000円。これ1個なんかわからん。何円かわかりません。はい、いざ開封。手
はちょっと聞いてないかな。トレカからうん、トレカからで。誰ですか？あ、りくちゃん。りくちゃんで。はい。お、誰？シオンです、多分。アトリエだから。はい。なんか、レアカードあんねん、これも。待って、またリクな。違った、ジヒだった。ジヒちゃん。レアカードわかんないけど、多分。わからんけど。レア、私、ありがとう。もうシオン出たんだ。もう大丈夫。もう大丈夫。もう大丈夫。もう1個教えればもういいから。ガチ？ありがとう。強い。お、りくちゃん。強いな、今日。よくない？めっちゃいい。全部揃った。いや、もうわかんない。もう1個あるかも。やった。もうこれだけでね。だって6分の 2？ じゃ6分の3やで。えぐない？全4種なの？わかんない。全4種な気がする。なんかもう1個なんかあった気が。わからんけど。でも。どんな？いいんじゃん。えぐ。もういい。元取ったんだ、私。地味に高ない。1万5000円。あーね。そういうタイプね。そういうタイプ。いきます。はい。これこそハサミで開けるべき。あー。りょん。りょうちゃん。かわいい。持ってみ。ほんまや。めっちゃしっかりしてるね。かわいい。確かにこれ5匹。5匹やばい。そうだったらかわいい。でも、揃ったやつ買ったら多分、10万も、高すぎるよね。誰か交換してください、そういうのと。いや、バブリンあんな気がする。ほら。それ。でっかいもん。ほら。ほんまや。ちょっと、でかいな、君は。立つ？誰かシオニンと交換してください。待ってますよ。バブリン。はい。かわいい。かわいいけど。でかいね、こいつ。でかいな。誰かシオニンと交換お願いします。これジャパン買ったの？美味しそう。そう。これだけだから。何かちょっと映えてない。絶対ティッシュ。まあいいです。これ食べます。ガチでもう2分の1おシオンを引けて、もう私はもう I'm so happy なので、ありがとうございます。多分 SM の練習生ですよねが電車にめっちゃ広告ありました。で、私は夜公演だけなので、バスの時間までにミョンドン行って、オリーブヤングで爆買いし、トゥーサムなんとかでケーキを食べました。いよいよ会場に向かいます。バスの中はもう爆睡しました。공주님, 오늘도 이렇게 아름다우시면 제가 또 반해버릴 수밖에 없지 않겠습니까? 시즌의 공주님을 뵙습니다. 바람이 아직 많이 차니 Praise teaching of the Mortis Kingdom. 오늘은 아무 걱정 마시고 파티를 즐기세요. 제가 계속 곁에 있겠습니다. Praise Betty of the D&D Kingdom. 공주님 원래 이렇게 작았었나? 예전엔 제가 더 작았던 것 같은데 꼬마 공주님 이제는 제가 지켜드리겠습니다.
지키고 공주를 어두운 세상 환하게 밝혀주지. 예를 갖춰서 인사를 올리겠습니다. 네. 인사드리겠습니다. 둘, 셋! 스토리겐스! 안녕하세요, STC입니다! 맞습니다. 빛이 지금 흘러 들어갈 것 같아요. 생각하고 있을 것 같아요. 자, 이제 선택의 시간입니다. 제 매력은 명품 춤선이다. 소리 질러! 제 매력은 성숙미다. 소리 질러! 오케이. 그러면 성숙미 챌린지 음악 주세요. 그래요. 그러면 선택은 23 수수께끼 같은 성격. 렛츠고! 그러면은 만만히 잘 어울리는 유시 형도 한번 볼까요? 알겠습니다. 음악 주세요. 베티 왕자의 추가 매력은 더 이상 귀엽지 않은 성순미.
저희가 사실 그 뒷부분하는 게 많아서 2회차를 똑같이 할 수가 없겠다는 거예요. 뭐 했으면 좋겠어요? 맞출 수 있는 사람 없을걸요. 좀 뭔가 예상하기 어렵습니다. 하면 좀 매졸하게 밀어야죠. 1%밖에 안 올랐어. 빨리 다음 사람으로 도전해보자. 유리수 우리는 위시다! 아니, 베티, 이거 어떻게 책임질 거야? 이거 빨리 말을 제대로 했어야지. 지금 물약 먹어버려가지고. 괜찮잖아요, 이거. 원숭이다. 아, 원숭이 춤추다. 아, 원숭이! 나만 들어온다! 아, 우물안 개구리! 가자! 호랑이 굴에 들어가라고! 정신만 잘 찼다! 아니야, 호랑이 굴에 들어가. 정답! 아, 정말? 아, 좀 무서운데. 이거는 또
근데 데뷔 전부터 지금까지 리더로서 뭔가 힘든 일이 아예 없었다고 하면 거짓말이고 스스로 지금도 되게 노력을 많이 하고 있는데 멤버들도 그렇고 시즌이도 그렇고 항상 되게 잘 해주고 있다. 제가 리더여서 다행이다 라는 말들을 많이 해주셔서 마음이 많이 따뜻해지고 더 잘 해나갈 수 있는 힘이 생긴 것 같아서 진심으로 감사드립니다. 제가 영원이라는 단어를 처음으로 믿게 해준 존재도 시즌이기 때문에 진짜 고마워요, 시즌. 시즌 사랑해요. 그러면 이제 이 연애 마지막을 장식할 엔딩 무대밖에 안 남았습니다. 벌써? 어떻게 해요, 시즌이? 2년 전 오늘 저희 NCT 위시와 시즌이를 만날 수 있게 해준 곡 위시 들려드리도록 하겠습니다. 감사합니다. 앞으로도 NCT 위시 잘 부탁드리겠습니다. 잘 부탁드리겠습니다. 감사합니다. 시즌이 오늘 재밌었어요? NCT 재밌었어요? 자, 일단 오늘 저희가 2주년을 벌써 맞이하게 됐는데 이렇게 2주년을 축하하러 돈과 시간 써서 와주셔서 정말 진심으로 감사드리고 이렇게 라이브로 보고 계신 시즌이 분들도 진심으로 감사드립니다. 저도 VC 할 때 했던 얘기를 조금 해볼까 하는데 사실
제가 리더를 하게 되면서 뭐 멤버들이 너무 잘 따라주고 시즌이도 좋아해 주셔서 진짜 2년 내내 뭔가 힘을 잃을 순간 없이 진짜 열심히 달려왔던 것 같은데 요새도 그렇고 부쩍 뭔가 제가 저라는 사람의 리더라서 다행이라는 얘기를 시즌이가 많이 해주더라고요. 저 잘 하고 있나요? 네, 저는 오늘 왕자로서의 체면을 살리기 위해 울지 않기로 결정했기 때문에 한 방울 나왔어요, 한 방울. 감사합니다. 그래서 사실 제가 해보고 싶었던 게 하나 있어요. 네, 한번 같이 해주실 수 있나요? 원래 제가 야구 좋아하잖아요. 야구팀의 에이스들이 이제 세레머니 할 때 하는 건데, 제가 설명해 줄게요. 이제 제가 우리 팀에 누구 있다고 하면 시즌이가 오시오 해주시면 돼요. 알죠? 이렇게 준비됐어요? 네! 우리 팀에 누구 있다고? 오시오! 시즌이 사랑해요! 감사합니다. 네, 이제 진짜 오늘 이야기를 끝낼 시간이 됐는데 오늘 저희와 함께 이야기의 주인공으로 남아있어 주셔서 진심으로 감사해요, 시즌이. 그리고 이 위시의 이야기도 유일한 지은이이자 주인공은 시즌이랑 우리밖에 없으니까 앞으로도 한 페이지 더 같이 만들어봐요. 알겠죠? 네, 저희 아직 2년밖에 안 됐으니까 앞으로 또 채워갈 이야기가 많거든요. 삼촌도 잘 보였나요? 불러도 재밌었나요? 성출로 보고 있는 우리 시즌. 객관식이 짜잔. 포즈카자です。はい、こちらが賛成服でございました。ホテルに着いたのが23時過ぎぐらいで、もう4歳駅の近くでご飯食べました。デザートにバニラのアイス食べました。で、次の日にもう朝一でベーグル屋さん行って、で、ギャラクシー借りたんですけど返して、で、岩城に行きました。ドバイチョコをベースにして蜂蜜を足しました。で、本当はドバイチョのクッキー食べたかったんですけど、なんか時間なくて買えなかったです。お昼にサムギョプサルを本土で食べてから日本に帰国します。
おそらく俳優さんだと思われる方がいました。行きの空港でもう早く手続きするっていうのを学んだので、もう早くもう中入ってスタバでなんかいろいろ買いました。トールなのにベンティーで、しかもミルクティー頼んだのにゆず抹茶ラテとゆずミント。本当はミルクティーが飲みたかった。限定ですね。今回のペンミなんですけど、コンセプトが神すぎて、もう王子様なんてもうオタクみんな大好きじゃないですか。だから行ったんですけど、行ってみたら本当に満足度高くて、私の見たい曲も全部見れて、特にエレキスのもう最悪なキスがしたいんだ、もうあれ大好きで、しかも TT も見れて、アインとかも見れて、もう意味わからなかったし、もう本当に私の人生ペンミです。人生で一番良かったペンミでした。もう本当にミスちゃんたちありがとうございました。